컨셉은 차량용 볼템 차량용 청소기 편. 차 안 먼지 쌓이는 건 눈에 보이는데도 막상 청소는 귀찮아서 미루게 되죠. 그럴 때 필요한 게 바로 무선 차량용 청소기. 작지만 강력한 흡입력으로 모래, 먼지, 과자 부스러기까지 싹 흡입. 시트 틈 사이, 컵홀더, 대시보드까지 한 손으로 싹 돌리면 깔끔 그 자체입니다. 요즘 나오는 제품은 USB 충전 가능 LED 라이트로 달려있어서 야간 청소도 문제없고 디자인도 깔끔해서 차에 두기만 해도 힙해요. 바쁜 아침에 한 손으로 휙. 여름철 냄새 관리까지 신경 쓴다면 차량용 청소기 진심 추천. 더 많은 차량 꿀템 궁금하다면 구독, 좋아요, 알림 설정까지 꼭 부탁드려요.